마운틴하이커 휴대용 장작 광장 스토브는 캠핑과 하이킹 애호가들에게 진정한 필수 아이템입니다. 이 스테인리스 스틸로 제작된 스토브는 내구성이 뛰어나고 경량으로 휴대하기에도 매우 편리합니다. 3에서 5인용으로 설계되어 있어 친구들과의 피크닉에서도 큰 도움이 됩니다. 사용법도 간단하여 초보자부터 전문가까지 누구나 쉽게 사용할 수 있습니다. 화학물질이 전혀 포함되지 않아 안전하게 사용할 수 있는 점도 큰 매력입니다. 야외에서 따뜻한 불꽃을 즐기며 소중한 시간을 보낼 수 있는 이 제품, 진정한 자연의 맛을 느끼고 싶다면 강력히 추천드립니다.